잠깐. 이해자. 이벤트. 자, 장작배기 이벤트. 어떤 거? 이거 미션을 주십시오. 장작은 딱 잡아서. 어. 그건 펜은 이건 받침대 아니야? 아니야. 원래 장작은 이렇게 쪼개줘야 돼. 병강세인데? 근데 이걸 이순한테 하는데 이거 잘한다. 소리. 편집. 아니 피조 안 했는데. 편집. 그걸 몇 개로 더 얇게 쌀 수 있는지 한번 보자. 그럼 내가 보기엔 한 번 더 해봐. 이거? 어. 우와. 잠깐만. 아직. 나 장작의 달인이요. 너 장달이네. 응. 자, 오케이. 거슴이요? 우와. 나 약간 이거 무서운데 이렇게 허쳐가지고 내 쪽으로 날라오면 어떡해. 안 날아가. 너 가랭이상 이렇게 땅 해가지고 이거 건강이. 도끼질은 어. 이렇게 지금 큰일 나요. 그러니까. 그 다리를 다 벌려서, 벌려? 응. 빠져나게 만들어야 돼. 다시, 자, 조교님. 도끼질의 수칙 어떻게 합니까? 절대 다리를 나무에 대면 안 되고 가랭이를 벌려서 어깨 넓이를 벌려서. 그래서 지나가게. 혹시 못 쳐도. 이거 옹이가 있어 안 깨지는 거야 이거. 그러네. 옹이가 있어서. 진짜 잘하네. 나 도끼질 달인이요. 달인인데? 그 다음에 이거 무슨 나무? 이거 니티나무. 웃기지 마. 그럼. 잘 봐. 은행나무야. 아, 은행나무네. 야, 이게 너 은행나무. 도끼 팰 줄 알아? 아유, 자, 이제 들어와. 자, 얼굴 출연자. 자, 출연자. 여기 가까이 오세요, 가까이. 큰일 났어 얘. 쓰담쓰. 여기 저게 생겼어. 뭐? 다크서클. 다 끝어. 오늘 피곤해. 떴어 누렇게. 자세부터 봐. 어떻게 할 건지 한번 얘기부터 한번 들어보자. 어떻게 해? 딱. 오. 이게 원래 도끼는 힘으로 하는 게 아니라 도끼 이 헤드에 무게를 이용해서 자연스럽게 쳐야 이게 딱 나무가 갈라져요. 자세는 자세는 이렇게 딱 이거 잡고 딱. 찍어봐. 근데 이게 튈 수가 있다고 잘못하면. 안 튀어? 그래서 각을 잘 잡아야 돼요. 내가 해놨잖아 여기 옆에 쪽에서. 할게요. 큰일 날 뻔했는데. 자, 빼고. 자 이순국 PD 자. 이모스의 장작패기. 어이야. 괜찮아요? 네? 야, 이거 아무것도 아닌데 맨날 밥 먹고 패든 게 이거거든요. 진짜. 기다려. 자, 할게요. 잠깐. 이해자. 저런 거 재밌잖아. 잠깐 내가 들어가서 이렇게 쓰리샷으로 자. 근데 어떻게 할 저 건데? 블랙. 자기가 좀 전에 팬 나무는 뭐야? 이거요? 있잖아. 아니 나무 이름. 참나무. 이거는 그건 이순국 PD가 알아서 아니야. 맞춰야지. 말해줬잖아. 그러니까 물어보려는 게 응. 어떤 게 튀지 않을까? 안 튀어. 어떤 장작은. 은행나무 아까 왜 나한테 물어본 이유가 은행나무 어렵지? 아니? 아니야? 쉬워서 얘기한 거야? 참나무가 쉬워 은행나무가 쉬워. 다 똑같아. 똑같아. 오케이 똑같아. 시나리 아니야 시나리. 마른 장작. 자, 사랑한 할까요? 응. 야 다리 조심해 다리. 네네네. 다리 어떻게 할 건지 정확히 얘기해. 이렇게. 아니래 그거 아니래. 다리는 어깨를 베야지 도끼가 이렇게 빠져나가. 못 때리고. 알았어요. 아까 제대로 얘기했어. 내가 하는 스타일 할 거야. 알아서 해. 이거 네. 병원 잘 안 와. 내가 한다니까? 알았어. 오케이. 자, 됐다만. 이거 움직인다. 와우! 이렇게 해서 찍으면 안 돼.
그래가지고 높은 데다가 놓고 찍거든. 이렇게 두 개만 내지 말고 그래도 또 이름을 하나씩 더. 도끼 그래서 이런 거는 이렇게 이거 세워가지고 이거 넣을까? 세워가지고 이렇게 해서 이렇게. 자, 튄다. 사실 이렇게 해가지고 찍거든. 너 이렇게. 지금 큰일 나. 이렇게. 일단 찍어놓자. 그거 안 깨져. 세워야 돼. 세워놓는 거 더. 승구야, 이번에 세워봐. 세워서 일자로. 이렇게. 응. 이렇게 하면 되죠. 응. 그래도 이렇게 하면 편해. 그냥 이 도끼 어. 날 무게로 내리면은 딱 갈라지는 거. 은행나무가 거의 살짝 해서. 그럼 나도 한번 그래서 해볼까? 이렇게 해서 한번 더. 그냥 이렇게 해서 힘을 툭 주면 딱 되고 딱. 응. 아 너무 세다. 더 살짝 해져. 은행나무가. 나도 은행나무로 한번 해볼까? 맞죠 형? 이렇게 해줘야 마님들이 좋아한다고. 우통 딱 먹고. 나야. 야, 너 기경이지. 이거 진짜 마님이다 형. 그렇지. 얘가 또 뭐 안 해. 잠깐! 우와. 여기는 여기서 잡고 알았어. 밑으로 내려야지만 알았어. 힘이 딱 실어져. 부드럽게 흘러내리는 식으로 형. 오. 오. 야 갑자기. 잠깐만. 이거 저기 너 발등 네네네. 갑자기 영화 병강세가 생각나. 그때는 여기 해서 도끼를 딱 제껴서 떼는 거야. 한번 더 치면 그렇게 때리죠. 했을 때는 네. 이렇게 했을 때는 그죠? 조심하세요. 이렇게 해가지고? 네, 그렇죠. 버님! 와우. 이야 이거 장난 아닌데 형? 형 오늘 여기서 다 패고 딱 가야지. 쳐봐. 버님! 야, 여기 맞은 거. 아니, 여기 맞은 거 여기. 봐봐. 이게 조심해야 되는 거야 이제. 알았어. 그러니까는 내가 한 번만 더 해볼게. 말해줄게. 도끼질 할 때 그 내 팔 길이랑 이렇게 해서 팔 길이를. 이렇게. 근데 이게 튀길 수 있어. 이렇게. 이게 위험해. 그래서 아 위험해서? 이렇게 해놓고서 그렇죠. 그렇게 해서 딱 대고서 여기서 알았어. 그냥 찍는 거야 이렇게. 그걸 안 딱 됐을 때는 빼고. 발 대고 빼고. 눌러서 빼버리는 거야 그냥. 조심하세요. 네네. 그렇지. 근데 원샷 킬은 되게 중요해. 이게 힘이 그 쾌감이 있지 않아요? 딱 하는 순간. 생각보다 너무 쉽게 톡 하고 아니야 죽이는데? 이게 힘 조절이 잘 돼서 그래. 살짝 앞으로 가. 그렇지. 그래서 그 도끼를 땅에 찍으면 도끼 날이 상하니까 그래서 요령으로 딱 치면서. 도끼날은 상해도 짜게 져 어차피. 한 번 더 빵. 그렇지. 재밌지? 형 여기 생각보다 너무 잘하는데? 많이 있으니까 응, 해봐. 천천히 해요 천천히. 오 좋아. 이거를 여기서부터 잡아서 내리면서 땅 그 탄력으로 찍어버려야 되는 거야. 사실 이 도끼에 무게로 치는 거거든요. 응. 앞에 앞대가리. 날이 아니라. 은행나무입니까 얘? 잠깐만 은행나무. 형 아까 그 큰 거를 바닥에 놓고 이걸 올려서 아 이거 참나무. 얘 참나무입니까? 응. 참나무랑 나무 다 틀린데 소나무는 잘 안 나가. 아형 옛날에 머슴이네. 근데 너무 잘하는데? 이거 머슴이야. 오 이거 머슴이야. 이거 누가 봐도 머슴인데? 오 밥 먹고요. 밥 먹고. 고기 없슈? 많이 이건데 많이. 많이 일찌감치 장작 다 패쇼. 아 이런 거 형. 힘은 좀 많이 안 좋은 거 있는데 아 이제? 살짝. 이게 도끼 날의 무게로 하는 거예요. 헤드 그 헤드 무게로. 무게. 힘으로 내려칠 필요가 없구나. 야, 앞에 무게가 무겁잖아. 이게 딱 잡으면 이게. 잠깐만 이게, 이거를 이게. 받침으로 쓰자고. 아 이거 끄다 하다. 손태. 잠깐만. 손대. 형 꺼내. 어디서 씨, 형 꺼내. 도박을 왔고 쳐. 짱 빼기를 해. 그래 그렇죠. 자 이렇게 놓고 너 튀겨. 튀어나오는 거. 맞아. 탁 튀고. 맞아. 피탄 나오지. 이게 큰 납작하고 넓어야 되는 거야. 공도가 저 때려봐. 아 신나가지고 아니 해봐. 자. 오 좋아. 중앙 때려야 돼. 이거 중앙이야. 알았어. 그럼 너 중앙 잡고 있어봐. 내가 옆에 딱 아이 그릴게. 뭘 손가락 자르려고 그래. 간다. 어이씨. 아니야 하지 마. 아니 이거 어떻게 해요? 어쩌? 어이씨. 정면. 자, 어이. 어이.
좋아. 제대로 맞아. 그렇지. 발로 가. 어이! 그렇지. 이게 도끼 두 방으로 되는 거야? 그래서 예전에 이 돌쇠들이 왜 장작을 팬 줄 알겠어요? 그 캐가 오. 스트레스 풀어. 진짜 풀리네. 풀리죠. 스트레스 풀리죠. 이거 하면. 어? 이건 참나무. 겨울밤은 뭐 긴 그러더래. 거지. 얘가 경사가 많아졌어. 어떻게 되냐? 응. 그럼요. 밤은 길지. 힘은 남지. 이제 힘으로 안 할게. 그렇지. 요거 큰 거는 저녁에 맨 마지막에 잘 때 하나 하나만 더 짜. 이거 너무 두껍다. 또 다이어트 시키는 거예요. 운동하는 거지. 그렇지. 뭐야 이거? 그러니까 이게 재밌는 게 물을 먹잖아. 안 나가. Easy. It's easy. 그냥아 우리 카페 들어가자. 그냥 그만하자. 자. 카트. 이왕 자른 거 여기 정리만 해요. 얇게. 우리 저녁에 패치카드 펴야 되잖아. 벽난로. 이거 그 용도요. 아이씨, 이거 영어보다 쉬운데? 재밌지? 아야! 그러니까 옛날에 이게 머슴들이 요령이니까 힘을 때리는 거라 여기는 딱 이렇게 잡아가지고 여기. 내려칠 때 있잖아. 이거 또 올려 하나씩 형 먹어. 머슴들이 공부를 하겠어요? 이걸 하겠어요? 난딱 머슴 스타일이야. 이거 나 옛날부터 사실 느끼고 있었거든. 나 되게 머슴 스타일. 나 단순하고 이런 거 되게. 봐봐. 그러니까 나중에 이거 중독돼. 그죠? 중독돼. 진짜 쉽다. 그냥 이게 잘 말라서 그래. 이렇게 잘 될 때일수록 집중하고. 조심해야 돼. 그렇죠. 쫙쫙. 형 좋다. 잘한다. 이런 것도 한번 해주자. 그래 신났어 지금. 빨리 해. 너네도 신나지? 나도 재밌잖아. 잘 나가는 거 보니까. 신나. 일부러 살살해봤어. 그리고 이제 요거 나무 중에 요거는 요거는 안경을 보안경을 쓰고 하는 게 좋다. 아, 그렇죠. 요거는 나무 껍데기는 저거지. 불쏘시개. 불쏘시개. 자, 나오십시오. 네. 아우, 야, 오, 신났구만. 오, 난 니네 하는 거 보고 야, 진짜 잘한다 했는데. 끝내줘. 쫙쫙 나가. 이렇게? 봐봐 나무가 지금 잘 말라고 너무 좋은 거야. 근데 비 와서 습기 먹으면 또 안 나간다 이게 또. 그렇지. 야 더 이상 쏘면 안 돼. 나 빨리 타. 최대 몇 미리까지 할 수 있냐면. 아, 맞아. 빨리 타. 이거 너무 말라가지고 더 째기면은 빨리 타서 안 돼. 콩나물 안 먹었는데. 그냥 요거 하나만 째. 응. 살짝. 저봐 끝에 맞아서 딱 여기 중앙에 맞아야 되거든 여기. 웃지 말고. 죄송합니다. 저희가 그 분량 때문에 좀 웃었는데 마음은 되게 신중합니다 지금. 그러니까 확실히 도끼는 이렇게 잡아가지고 여기 있어서 맞네. 뭔지 알겠어. 이렇게 해서 이 대가리 힘으로 톡. 딱 찍어야 되는 거야 이렇게. 맞아. 역시 이거 우리가 깼으니까 우리 썰이 있다. 군대를 안 갔다 온 저로서는 많이 배웠습니다 오늘. 두 분. 이규관 역시가 앞으로 좀 그렇게 해야 한다. 저를요? 아니 제가 해야 됩니까? 여보세요? 이거는 옹이가 있나 보다. 그러니까 내가 해줄게. 내가 해줄게. 그 뭐냐? 나와. 조회를 하려고 해야지. 남자 이거 또 자존심 때문에 이거 또. 거긴 내가 이렇게 떨어뜨리면 될 것 같은데 이렇게. 이렇게. 세게 때려야 돼. 사실 이게 이렇게 옹이가 딱 나온 게 옹이야 이 새끼. 야, 그렇지 맞는 거. 이것도 옹이 있잖아. 오늘 형님 놀이터 중에서 제일 재밌었어. 자 이제 마지막 네. 블랙에 어떤 거? 블랙에 이거.
아니야, 새우 하나만 더 까. 여기 쌓아도 되고. 이거 정리해야지. 이거는 껍데기는 불쏘시개 해가지고 밑에서 딱 하면 최고거든. 간단하다. 와, 진짜 이거 센데? 그거 단단해요. 얘 니티나무 같은데? 그거 단단한 나무야. 니티나무야, 이거. 이거 저거 같은데? 껍데기 가서는 니티나무. 그냥 아니야. 그럼. 하얀 나무 뭐지? 자작나무 아니야? 맞아. 맞아? 자작이야. 아, 자작나무네. 와. 자작나무가 이게 그대로 걸렸다. 그대로 걸렸어. 자작나무. 끝났어 이번에. 네, 끝났어. 에이! 아, 끝났어. 오이씨, 형이. 자, 돌아가면서 하자, 이제. 뒤집어가지고 돌아가면서 하자. 자 마지막 한 판. 오케이. 마지막 안 되면 다른 사람이야. 안 돼, 됐어, 안 안 됐어. 아 너 양아치다. 야 쪼개놓으니까 야 씨. 오씨. 자, 이게 어디 쪼개졌어? 어디 하나도 안 쪼개졌구만. 찍겨. 아, 뭐야. 몸 좀 가눠. 몸 좀 가눠. 야, 여기를 쪼개진 데를 맞추는 게 힘든 거 아니야? 아니, 이거 끝난 거야. 그건 다 애들도 주면해. 오! 근데 다른 빠져 빠져 아, 형. 빠져. 다른 데 손대 쪼갰어. 손대. 와, 이거 장난 아니다. 나무 엄청 격이다. 다시 물어, 얘가. 오. 언니가 잘 물어. 자, 이제 끝낼게요. 아니야 얘. 아, 근데 그- 허당이야 허당. 아니야, 야, 여기다 D를 걸어. 쪼갠다, 못 쪼갠다 해. 쪼갠다. 못 못 쪼개. 쪼갠다. 아이, 못 쪼개. 뭐 걸어, 뭐 걸어. 자, 이거 옮기는 거. 아, 못 옮기는 쪼갠다. 알았어, 옮기는 거. 나도 못 만약에 쪼겨. 못 쪼갠다. 내가 쪼개면 형이 네가 옮겨. 옮겨. 네가 옮겨야지. 아니, 내가 쪼개면 그렇지. 형이 옮겨야지. 아, 내가 옮길게. 얘가 네가 오케이. 쪼개면 우리 둘이 그 다음 거 내기해서 그래요. 야, 잠깐만. 일로 와봐, 어디 와. 출연해야지. 아, 거기서 진짜? 지금 나오지. 못 쪼겨. 얘랑 못 쪼개 이거. 자, 쪼개면 양아치지. 쪼개면 양아치지. 와! 자, 너도 하나 걸어. 자, 내 이번에 쪼갠다 이거. 아니가 그래, 너도 걸을게. 응. 형도 한번 쪼개봐. 잠깐만. 자, 요렇게 세울게. 응. 나 못 쪼갠다. 나도 못 쪼갠다. 나 1승이야. 나도 못 쪼갠다. 나 1승. 너 1승, 너 1패야. 어. 너 뭐? 나 못 쪼갠다. 나 못 쪼개. 쪼갠다. 쪼갠다? 오케이. 아, 이쪽에서 해야지. 아, 내 맘이야. 아니야, 아니야. 아, 마크 짜는 거내 아니야. 나 맘이야. 와꾸 그런 거 있어. 아니야, 아니야, 카메라 아니야. 이렇게 있잖아. 해. 그러라고. 으악! 으야? 으악! 으야? 넘겨. 아이, 저거 쓰지 말자. 깜깜했어. 자, 빨리. 내가 간다. 황석이 형. 이거 쪼개지 마. 자, 뭘 쪼개지 마. 빨리. 자, 쪼개. 내가 한다. 응. 나 못 쪼갠다. 못 쪼개. 나도 못 쪼갠다. 나 못 쪼갠다. 이쪽으로 오세요. 내가 만약 쪼고 빨리 와요. 이쪽으로 오세요. 내가 쪼갠다 그러면 얘는 낫게는 안 쪼갤 것 같아. 아, 내가 이렇게 놓고 할게. 그래, 그래. 그럼 쪼갠다. 못 쪼개. 내가 아까 그렇게 아니, 하니까. 알지. 그러니까 나 이렇게 하면 못 쪼갠다. 못 쪼개. 나도 못 쪼갠다. 못 쪼개. 얘 아니 난 2승이야, 지금. 아니 이렇게 하는데 얘 못 쪼개. 아, 이렇게? 어. 오케이. 그렇게 한번 해봐, 그럼. 못 안 쪼개. 돼. 나안 되겠다. 그거 안 돼요. 그거 안 아, 돼. 오케이. 오케이. 나 쪼갠다. 난 난 못 쪼갠다. 2승이야. 오케이. 1승 1패. 1승 1패. 어. 너못 쪼개. 못 쪼개. 봐봐. 와우! 와우! 집에 가자 우리. 아니야, 야. 대리기사 불러. 승부해, 승부. 아니야, 다시 한번 쪼개봐, 형. 이대로. 그냥 이대로. 이대로 쪼개봐. 이거 못 쪼개지. 내가 쪼개면 쪼개봐. 쪼갤 수 있을 것 같아요. 하잖아. 어딜 찍어? 완전 보냈어, 근데. 아니야. 이거 야! 어떻게 이게 미쳤어. 아, 그럼 이제 나. 이런 거 장난치면 나중에 마지막에 피봐. 나 이거 어떻게 해요? 정말 도끼 갖고 장난치면 쪼갠다, 못 쪼갠다. 내 친구 있는데 도끼를 입었어. 쪼갠다? 못 쪼개는 아니. 거. 내가 일부러 살짝 찐 거야. 너 쪼개라고. 근데 너 못 쪼개. 난 못 쪼갠다. 너 못 쪼개. 나 3승이야. 못 쪼겠어. 아니지. 아니, 봐봐. 아니라고. 아니야. 그건 아니지. 이거 봐. 아니 이거 왜 봐. 손으로 해 아니, 벌리냐고. 이거 봐. 아니야, 안 그렇잖아. 쪼개진 거야. 안 쪼개진 거야? 그럼. 똥마려. 방구 나온다. 찢지도 못하면서. 장조림 같다, 이거. 방구 나와. 야, 우리 장장은 여기까지. 자. 지금 가장 좋을 때 스톱하는 게 좋은 거. 오케이.
아 나 장작두기 똥좀 싸고 올게. 그래요. 그래. 기다려. 기다리고 있을게. 이게 자작나무가 이렇게 세지 몰랐네. 여기 다 안 말랐어요. 아, 그러게. 찐득찐득하네. 이게 여기가 저기 야 이런 거 다 편집하면 네 분량이 없어. 얘 마님. 이 새끼 다 쓰러뜨리려고 일부러 쌓는 거 봐 얘. 아니야. 내 싸겠네 일부러. 이거는 이렇게 빨리 가야 돼. 그래 안 넘어져. 야 뭐야? 시설 미리 일단은. 에너지가 넘쳐. 그러니까 막국수 먹으면 그냥 소화 안 돼.